에어컨 이렇게 틀면 돈만 버립니다. 찬바람 세게 나오는데 왜 방은 안 시원한지 아셨나요? 저도 온도만 계속 내렸거든요. 근데 문제는 에어컨이 아니라 바람 방향이었어요. 이거 하나 붙였더니 직바람은 줄고 냉기가 넓게 퍼지더라고요. 한쪽만 죽던 방이 전체적으로 훨씬 빨리 시원해졌어요. 전기 없이 바람만 나오면 자동으로 돌아가고 설치는 그냥 붙이면 끝입니다. 올여름 전기세 아끼려면 이거 모르고 틀면 손해예요.